นำตำบล ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนปี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะตำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ หื้อตานหนุนบ่ขาด มาสันนิบาตโรงธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ ส่วนแมวขาวใสนั้นใส่กั๋นปะใส่ยังธรรม แก้วงามเลิศแล้วนำนา ก็ไกลกราบ่จ๊ารีบบ่ายนาไปสู่ในตี้อยู่ถ้ำหลวง แล้วบำเพ็งสร้างบารมีศีลบ่หนีห้าแปด ได้กดแขวดฮักษา สัตว์ดงหนากล้าหยาบบ่กั๋นกาบเบียนขวี ย้อนบุญมีจ้วยกำ จึงล่วงล้ำอันตราย พระมุนีนายตี้ไว้เตสนาไว้เป๋นคาถาว่า สีลังโลเก อนุตตรัง ดังนี้แล้วกล่าวจี้เป๋นหมาย ว่าคนญิงจายโลกหล้า มีศีลห้ากับต๋น เป๋นมงคลเลิศแล้ว ปาหื้อแคล้วตางผาน สุขส ามร้านค่ำเจ๊า บ่โศกเศร้าหมองขีก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อะหะ สัตถา อันว่าสัพพัญญูยอดซอย หันบาทถอยบทหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่า เมตโต เตโว กัญญาโณ นุนาสกะ จุติโต มนุสโส ดังนี้ ภิกขะเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนว่าแมวคำคานน้อยนาฏ ศีลบ่ขาดฮักษา ดังนี้มาจะใจ้ โดยเตจะศีลตี้แมวได้กระตำ อันว่าหินปัณฑุกัมพลศิลาอาสน์ แห่งเต๊าธิราชอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนดีหลี ดั่งสำลีไฟไหม้ อันยิ่งได้ปันหน ก็บันดลกระด้างฮ้อนแข็งค้างเสมอ เหมือนดั่งหินเต๊าขุนอินทร์ฮู้เหตุ ก็แจ้งเจตขีญา จึงขวาดต๋าเล็งดู ต๋ามจุมปูละแหล่งลา พับปื้นใต้ฟ้าปัทวี หันแมวอันขาวดี สะอาดศีลบ่ขาดฮักษา ในดงนาป่าไม้ ตุ๊กข์ยากไร้หมองขี เจ้าบุญมี ฮู้แล้วจึงกราดแกล้วบ่จ๊า ไปหานางนอดลาเตวดาอันมีวาสา ตี้จักดาขาดว่า เจ้าจุ่งหยาดลงสู่ในตี้อยู่มนุษย์สา นางเตวดาตังสอง ฮู้กำของอินตา ก็ย่อมือสาก้มกล่าวจาตันเล่านานา ขุนอินตาฮู้แล้วใจ๋ผ่องแผ้วยินดี รีบลาหนีคืนสู่ในตี้อยู่แห่งต๋น คือเวไชยนต์ผาสาทก็มีหั้นแลนา ตัสมิง ขะเณ ในขณะนั้นไส้ นางนาฏเตวดาก็ไกล่กล้าละพราก จุติจากเมืองบน เอาปฏิสนธิกำเนิดแห่งแมวผู้ผะเสริฐขาวใส อยู่ตี้ในถ้ำแก้วงามเลิศแล้วปัปปตา อันมันทะลงกับผาต้องใหญ่ จวบรอดไขว้เดือนเกิด มันฮ้องเดือดไปมา ก็ผาสูตรบุตรหน่อเนา ได้สองลูกเต้าเป๋นหญิง รูปเป่าเปล่งสง่ากระเบ็ดนา มีสีชม รูปชมสีสะอาดดีสะอาด บ่มีสังปาดติดต๋น แมวต๋ามนยอดซอย ก็ฮักลูกน้อยสายต๋า โดยอันหาลูกใหม่มีบ่ไร้ หัวมันหื้อลูกกิ๋นกั๋นต่างเข้า นางหน่อเนาตังสอง ก็เล่นป่องเยาะหยอกอยู่เข้าออกไปมา ตุ๊กเวลาค่ำเจ๊า กะอันสองหน่อเนาน้อยนาฏ ได้กลับจาติเตวดาแล้ว ลงมาก่อเกิดเอาก๋ำเนิดเป๋นคน มีแมวต๋ามนเป๋นแม่ บ่เมินแก่นำนา ก็มีวัยยา มีวัยยาขึ้นใหญ่ เจ็บป่วยไข้พยาธิ บ่มาปาดสันดาน สุขสำราญจื้นจ้อย บ่ต่ำก้อยมองขี วันเดือนปี๋ปันจอด ต่อเต้ารอด 7 วรรษา ฮู้เจียรจากล่าวถ้อย โดยกำจื้นจ้อยวอนใหญ่ ฮู้จักไปตักน้ำ มีมากล้ำ มีมากล้ำอาหารในดงดาน ในดงดานป่าไม้ หามาไว้หื้อแม่จ้วยเผื่อแผ่ปัดวี ลิหินยุงมีมากไกล จ้วยกั๋นไล่หนีไกล ได้สุขใจ๋ค่ำเจ๊า หายโศกเศร้าหมองผ่าน ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า นางหน่อเนาผู้เป๋นแม่ จึงเรียกจื้อแต่ลูกเต้า คนเป๋นเก๊าหัวตี๋ จื้อว่ากุมารีจิตรา เหตุธรรมนั้นนางามอาจ หินผาลาดดังแก้ว งามเลิศแล้วนำนา เป๋นนามาจื้อซอย ส่วนลูกน้อย สายต๋าแม่เรียกหาบ่ขาด ว่านางน้อยนาฏปภัสตานารี เหตุผามีหลืบจั้น ดอยเกิดคันจุปาย ต้นไม้ใหญ่โจถี ออกดอกกลี้สุดปี๋ กลิ่นหอมมีหลายแหล่ แมวผู้แม่นั้นเล่า ฮักลูกเต้าตังสอง ยามได้ของได้มา แม่ก็มาเรียกหา จะใจ๋มาอยู่ใก้ตั๋วตน สองต๋ามนลูกไท้ กั๋นอายุได้ 16 ปี๋ โฉมนางดีเลิศแล้ว งามผ่องแผ้วโสภา บ่มีใผมาเปียบได้เต้า เว้นไว้เตวดาอยู่บนวิหารฟากฟ้า ลงสู่นาปัฐวีก็มีหั้นแลนา โจทนาแม่นว่ามีผู้มาจะถาม เป๋นกำงามตี้ถ้อยว่าสองหนุ่มน้อยบุญนา เป๋นเตวดาต๋นเลิศ ลงมาเกิดลุ่มไต เอาแม่ไว้เป๋นเดรัจฉาน อยู่ดงดานป่าไม้ ตุ๊กข์ยากไร้อนาถา สันใดจะบ่ไปเกิด เอาก๋ำเนิดมนุษย์สานั้นจะ ควรใค่จะกล่าวแก้หื้อแจ้งแน่ต๋ามธรรม คือสององค์คำน้อยนาฏ เป๋นเจื้อจาติเตวดา ได้ฮักษาศีลบ่ขาดกั๋นจักหยาด ลงมาในตี้อยู่เมืองคน ก็เอาปฏิสนธิก๋ำเนิดผู้ผาเสริฐมีศีล เป๋นอาจิณค่ำเจ้า เถิงแม่เจ้าเป๋นสัตว์เดรัจฉาน อันยังสุขบรรเดือแล กว่าจักมีแม่เป๋นมนุษย์สา ใจ๋ปะใจ๋ผานหยาบจ๊า บ่มีศีลห้ากับต๋น หลงมาหลงมัวเมาตางบาป อันกระหยาบมัวดำ บ่กลัวกรรม จะถอย ติดจ่องหอยไปลุน บ่ฮู้คุณฮู้โต้ษ ใจ๋เหี้ยมโหดนำนา อันจักปาไปสู่ในตี้อยู่อเวจี หลายปันปี๋เป๋นเขต เป๋นตุ๊กขเวทเวทนา สัพเพสัตตาตังหลาย อันเวียนต๋ายเวียนเกิด ผู้ผาเสริฐเป๋นดี ศีลบ่หนีแปดห้า อันจักว่ายน้ำมาเกิด เอาก๋ำเนิดเป๋นคน เอาปฏิสนธินั้นไส้ ก็เลือกแม่ได้ดีๆ ก็เลือกแม่ไว้ตี้ดี คือผู้ตี้ดี คือผู้ดีมีศีลสะอาด ดังแมวประหลาดขาวใสนั้นแลนา ตัสมาเหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย มีหลวงหลายโลกลา จุ่มมีศีลห้า ว่าศีลห้าเจียงคัน สมาทานอย่าขาด อย่าประมาทลาสา ศีลห้านี้นา เป๋นเก๊านักปราชญ์เจ้าไขจา ว่าคนโลกามวลหมู่ มีศีลอยู่กับต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดเจยบาน จักกิ๋นตานก็ดี อย่าละหนีพรากหน้า จากศีลห้าดวงใส แม้นต๋ายไปละพราก ดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเมืองฟ้า ย้อนว่ามีศีลห้าส่งยู้ หื้อได้อยู่สวัสดี ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะลอดเถิงยังยอดนายพราน มีสถานบ้านจองอยู่แห่งห้อง ปายนอกจะนครสีมา แห่งเมืองราชคหนคร ได้เดินจรออกป่า เปื้อสอดล่ากวางฟาน ในดงดันป่าไม้ ไปหนไต้จอยวอย เตียวตางดอยห้อมห้วยเหว หลิ่งจ้วยผาจัน ได้ 7 วันบ่เศษ ก็ล่วงเข้าเขตดงนา ตะตาและมีเมื่อใดดังอัน ตะตาในกาละนั้นไส้ เตปะทาอินตาเสด็จมาสู่ห้อง โขงเขตต้องไพรสน เนรมิตตนก๋ายเกิดเป๋นกวางเลิศงามต๋า แล้วพดมาบ่จาตัดส่องหน้านายพราน พรานดงดันเล็งหัน กวางดงตันตั๋วใหญ่ก็ลุ่นไล่ตวยไป กวางเร็วไวไปก่อน ลัดเข้าบ่อนจอมดอย ก็รีบต๋ามฮอยไปปัน มอกเล็งหันปายหลัง ก็ฟ้าวฟั่งเร็วไว กันเข้าไปอยู่ใก้ กวางก็ไวแล่นหนี จับกลางตี้นั้นไส้ กวางอยู่ใก้กับมือ จักกระถือตื้อกำแหง อันเอา ยับเอากวางหื้อได้ กวางป่าไม้ไวแว่น รีบเร็วแล่นผายพาน พรานดงตันห้าวหาด เหงื่อย้อยหยาดมายามยำยา ไล่กวางมาบ่โหด ได้หลายโยชน์กะนะนาม ละดงนา เถื่อนท้อง โพดสู่ห้องดงตาล โพดสู่ห้องดงตาลก็มีหั้นแลนา ส่วนพรานดงนาป่ากว้าง อันไล่กว้างไปสู่ยังตี้อยู่จอมดอย ก็หันฮอยตี๋นใหม่มันเตียวไต่หายหนี พรานดงรีป่าไม้รีบเซาะไซ้หลายหน เยียะผัดมนลืมเล่า ผ่อตี้เก่าหลายตี้บ่หันมี ฮอยกว้างมีแต่ตางเป๋นจ้อง ไปสู่ป่องคูหา จิ่งไกลกรา จิ่งไกลกราไต่เต้าจากตี้เก่าผายพัน ก็เล็งหันยังปี้น้องอยู่แห่งห้องปายใน จิ่งเร็วไวลับลี้ เข้าซ่อนตี้เงื้อมผาก้อยสัตตา เล็งผ่อยังสองเจ้าหน่อนารี ลักษณะดีใจ้จาดังนางฟ้าเตวดา สันใดจานั้นเล่ามาอยู่ในป่าเศร้าดงตัน หรือยักษ์กุมภัณฑ์ใจ๋หยาบ ไขว้กั๋นกาบต๋นกู เข้ามาจู๋จิ้มไก่ หากเป๋นเตปะไท้อินตา เตวดามวลหมู่ฮักษาอยู่ป่ากว้าง กูบ่ลางจักหัน อัศจรรย์บ่น้อย กึ๊ดข้าคอยไปมา สองนางนี้นาน้อยนาฏ เตี้ยงเป๋นเจื้อจ้าดขกุล ผู้มีบุญแน่มั่น หรือบ่อั้นสองนาง หลงดงขวางป่าไม้ ปิ๊กออกบ่ได้ตางเก่า อยู่ป่าเศร้าดงไพร จักเป๋นสันใดนั้นไส้ ควรไปไหว้ทูลสา ใค่ขีญาบอกกล่าวหื้อต้านเต๊าปุรี ได้ฮู้ดีเรื่องถอย อันเต๊ายอดซอยเล่าราม ยังบ่มีจายาแนบข้าง ฮ่วมเจ้าจ๊างเสวยศรี รางวัลดีหลายแล เตี้ยงจักแผ่มหา พรานดงนากึ๊ดแล้วใจ๋ผ่องแผ้วยินดี จึงรีบหนีบ่จารีบใบหน้าผายพัน ลัดดงตันซื่อหน้า บ่แว่กว่าปายใด ถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นี้จักวรรณนา จะลอดเถิงยังยอดนายพราน มีสถานบ้านจองอยู่แห่งห้องปายนอก จะนาคอกสีมา แห่งเมืองราชกะหานคร ได้เดินจรออกป่า เปื้อสอดล่ากวางฟาน ในดงด่านป่าไม้ ไปหนไต้จ้อยวอย เตียวต๋ามดอยห้อมห้วยเหว หลิ่งจ้วยผาจัน ได้ 7 วันบ่เศษ ก็ล่วงข้ามเขตดงนา ยะถาและมีเมื่อใดดังอันตะตา ในกาละยามนั้น เตปะไท้อินตา เสด็จมาสู่ห้องคงเขตต้องไพรสน เนรมิตตนก๋ายเกิดเป๋นกวางเลิศงามต๋า แล้วผดมาบ่จ๊าตัดส่องหน้านายพราน พรานดงด่านเล็งหันกวางดงตันตั๋วใหญ่ก็ล่นไล่ตวยไป กวางเร็วไวไปก่อน ถัดเข้าบ่อนจอมดอยก็เริ่มก็รีบต๋ามฮอย ไปป่านมอกเล็งหันไปหลังก็ฟ้าวฟั่งเร็วไว กั๋นเข้าไปอยู่ไก๋กวางก็ไวแล่นหนี จับล้างตี๋นั้นใส่กวางอยู่ไก๋กับมือ จักถือตื้อกำแหงยับเอากวางหื้อได้ กวางป่าไม้ไวแวนรีบเร็วแล่นผายผาน พรานดงตันห้าวหาดเหงื่อย้อยหยาดกาญาไล่กวางมาบ่โหดได้หลายโยชน์กั๋นนะนา ละดงนาเถื่อนทองพดสู่ห้องดงตันส่วนขุนสวรรค์ เจ้าฟ้าอันกระเปดหน้าเป๋นกวางก็แล่นนำตางไปนาเข้าสู่ป่าปัปปตา มีหินผาเกิดคันเป๋นหลืบเป๋นจั๊นจุไปแล้วกลับก๋ายบ่จะหายต่อหน้าเร็วปาน แล้วผายผันคืนสู่ในตี้อยู่แห่งต๋นก็มีหั้นแลนา ส่วนพรานดงนาป่ากว้างก็ไล่กวางไปสู่ในยังตี้อยู่จอมดอย ก็หันฮอยตี๋นใหม่มันเตียวไต่หายหนี พรานดงรีป่าไม้รีบเซาะไซ้หลายหน เยียะผัดบ่นลืมเล่าผ่อตี้เก่าหลายตี้ บ่หันมีฮอยกวาง มีแต่ตางเป๋นจ้องไปสู่ป่องคูหา จึงใก้กล้าไต่เต้าจากตี้เก่าผายผัน ก็เล็งหันปี้น้องอยู่แห่งห้องไปใน ก็จึงเร็วไวลับลี้เข้าซ่อนตี้เงื้อมผาก้อยสัตตา เล็งผ่อยังสองหน่อนารีลักษณะดีใจ๋จา ดังนางฟ้าเตวดาสันได้จานั้นเล่าอยู่ป่าเซาดงตัน หรือยักษ์กุมภารใจ๋หยาบใคร่กั๋นกาบ ต๋นกูเข้ามาจู๋จิ่มไกล หากเป๋นเตปะไท้อินตา เตวดามวลหมู่ฮักษาอยู่ป่ากว้าง กูบ่ลางจักหันอัศจรรย์บ่น้อย กึ๊ดคะค้อยไปมา สองนางนี้นาน้อยนาฏเตี้ยงเป๋นเจื้อจาติขกูล ผู้มีบุญแน่มันหรือบ่อั้นสองนาง หลงดงขวางป่าไม้ปิ๊กบ่ได้ตางเก่าอยู่ป่าเซาดงไพร จักเป๋นสันใดนั้นใจ๋ควรไปไหว้ตูนสา ไขขีญาบอกกล่าวหื้อต้านเต๊าปุรีได้ฮู้ดีเรื่องถ้อยอันเต๊ายอดซอยอาเหล่ารา ยังบ่มีจะหย่าแนบข้างฮ่วมเจ้าจ๊างเสวยสี รางวัลมีหลายแลเตี้ยงจักแผ่มหา พรานดงหน้ากึ๊ดแล้วใจ๋ผ่องแผ้วยินดี จึงรีบหนีบ่จ๊าแล้วใบหน้าผายผันลัดดงตันซื่อหน้าบ่แวะกว่าไปได้ ใต้ดงไพรบ่เศร้า ต๋ามตางเก่าปิ๊กคืนสู่ยังตี้อยู่ ธานีก็มีหั้นแลนา ตะตา โพธิสัตโต ในกาละนั้นไส้ พรานผู้ใหญ่เตียวมาไก๋ จักดาฮอดแล้วในเวียงแก้วราชคหนคร หน่อภูธรองอาจ โสมติราชราชา นอนไสยายังหย่อนอยู่ในบ่อนพังกา หน่อปุทธาก็มาฝัน อัศจรรย์หลายหลาก ห้าประก๋านหากเป๋นหมาย ฝันว่ามีจายหนุ่มเนาผิวบ่เศร้าแดงดำ เอาบัวคำสองดอก ลุกหนวันออกมาถวาย กั๋นต๊าวบุญผายฮับแล้ว ดอกก็กลาดแกล้วหายไป ถ้วนสองในฝันนั้นว่ามีจ๊างป่าเผือกแก้วงามเลิศแล้วงางอน จากดงดอนป่าไม้ออกเตียวไต่มาสู่ยังตี้อยู่หอจันทร์ ถ้วนสามก็มาฝัน ประหลาดว่าบนอากาศกลางหาว มีกบขาวตั๋วใหญ่ เมาะออกเตียวไต่พายพันคาบ เอาพระจันทร์บนฟ้า ลงมาสู่หน้าปฐวี แล้ววิดหนีเร็วปัน แล้ววิดหนีหลบเร็วปัน จตุตถะฝันถ้วนสี่ หันแจ้งถี่กับต๋า ว่ามีพญาใหญ่น้อยนับอ่านร้อยตั๋วต๋น กระตำมงคลภิเษกอดิเรกทูลควร เขาปากั๋นก้มเกล้าหื้อเป๋นเจ้าสองตี้ ปัญจะผืนปัญจะฝันมี ถ้วนห้า มีว่ามีต๊าวต่างนาแดนไก๋ ปากั๋นไหลมาสู่ในตี้อยู่ปุรี ปัณณาก๋านมีหลายหลาก นำมาฝากตังวัน ต๊าวหอจันทร์ยศอาจฝันประหลาดนานาม กั๋นจักดาแจ้งรุ่ง เจ้าสะดุ้งตื่นแล้วตื่น บ่แจ้งจืนกำฝัน ก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร ต๊าวหอใจ๋น้อยนาถ โสมติราชราชา ก็ฮ้องเรียกโหราผู้ใหญ่มานั่งใก้เหลียวปัน แล้วไขปันบอกเล่าหื้อฮู้เก๊าฮู้ปาย ว่าดูราหมอตวยผู้เฒ่าอันเป๋นเก๊าโหรา เมื่อคืนมาเฮาก็ฝันอัศจรรย์ หลายแหล่บ่แจ้งแต่ในใจ๋ จุ่งพิจารณาถ้วนถี่ หื้อเสี้ยงตี้สังกา แล้วใค่จะบอกกล่าวหื้อฮู้ข่าวต๋ามมี โหราบดีผู้เฒ่าฟังเต้าเจ้าไขปัน ยังกำฝันหลายหลากห้าประก๋าน หากเป๋นตราก็ย่อมือสา ก้มเกล้าไหว้เต้าเจ้าหอคำ ต่อหน้าบ่เนินจะเหลือหลาย ก็ลงเลขหมายเป๋นฐาน บวกคูณหารเป๋นจอง ก็ตกป่องสัญญา พิจารณาถ้วนถี่ เหมือนดังตี้ต๋าหัน ยิ่งเร็วปันขับไว ต๋นเต้าไท้ห่อคำ แล้วไขกำบอกเล่าตั้งแต่เก๊าลำดับมาว่า ข้าแด่มหาราชเจ้า ข้าขอเล่าไขปันยังกำฝันนั้นไส้ ต๋นเต้าไท้ธิราชจักได้สัตว์ประหลาดสองขา จักตี้ขาเตี้ยงเต้า อันบ่โศกเศร้ากั๋นได้ โรคาภัยใหญ่น้อย บ่จ่องหอยเบียนขวี เจ้าปุรีต่างดาว หรือว่าเต้าต่างเมือง ฤทธีเรืององอาจ ตั้งอำมาตย์เสนา จักไหลมาก้มเกล้า ส่งปัณณาการเล่า ยินดีบ่อย่าจะแลนา ตังสุตวาราจา ในกาละนั้นไส้ พระตี้ไหว้ทรงญาณ โสมติราชกุมารหน่อเนา ฟังกำเล่าไขจ๋า หมอโหราผู้เฒ่า ตั้งแต่เก๊าสุดป๋าย มีใจ๋ผายจมจื้น ปีติตื่นยินดี รางวัลมีหลายแหล่ มายื่นแผ่ตกปัน เป๋นรางวัลยื่นตอน บ่หื้อผ่อนหายหนี ต๋ามประเพณีแต่เก๊า สืบต่อมาเล่าตวยมา ส่วนหมอโหราผู้เฒ่าก็ลาเต้า เจ้าปิ๊กคืนสู่ในตี้อยู่แห่งต๋น ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะกล่าวเถิงยังข่าวนายพราน กั๋นลัดดงดานป่าใหญ่ก้อย เตียวไต่ดงตัน ได้ 7 วันบ่เศษ ก็รอดสู่เขตนคร พระผู้ถอนองอาจ โสมติราชราจา รีบไกลกราไปสู่ยังตี้อยู่หอจันทร์ แล้วเลียวปันก้มเกล้าไหว้เต้าเจ้าหอคำ แล้วไขกำกล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าพระว่าข้าแด่มหาราช ว่าแต่พระทรงญาณธิราช ข้าขอโอกาสจะไข แม้นบ่ถูกใจ๋เต้าเจ้าอันข้าเล่าไขมา ขอคุณนาภายโผด ได้งดเว้นโต้ษสักกำ ข้าเป๋นพรานดำป่าไม้ ข้าเป๋นพรานดงดำป่าไม้ ออกสอดไล่กว่างฟัน ต๋ามดงดานห้อมห้วยเหว เล่งโจ้ยผาจันทร์ ได้ 7 วันขวบไขว่ บ่ปะก็ปะใส่ดอยผา มีคูหาถ้ำแก้วงามเลิศแล้วเหลือใจ๋ ผ่อปายในคูหา ก็หันธิดายอดซอยงามจื้นจ้อยเหลือคน ดังเตวดาบนฟากฟ้าสองหนอดลา สองหนอดลาบุญจูปุนดีดู บ่ก้ายบ่เบื่อหน่ายยามวัน หากจอมธรรมตี้ไวนำมาไว้ปุรี เป๋นเตวีแนบข้างฮ่วมเจ้าจ๊างเสวยรมย์ จักอุดมจุสิ่งฤทธียิ่งนำนา บ่อย่าจะแลนา ตัง สุตวา ส่วนพญาโสมติหนุ่มเนา ฟังกำเล่าไขจ๋า แห่งพรานดงนา แห่งพรานดงนาห้าวหาญ เจ้าน้อยนาถบุญมีพิจารณาดี ไขว้รอดก็กึ๊ดฮอดกำฝัน ปูนอัศจรรย์บ่น้อย จึงกล่าวถ้อยกำไปว่า โด ว่าตางดงไพรป่าเศร้า เฮาจักเต้าผายพันธุ์ หลายคืนวันขวับไขว้ จักปะใส่ต๋นนั่ง ตางดงขวางหลายแหล่ มีแต่หินแห่ถมหนา สัตว์นานากระหยาบ บ่กั๋นกาบราวี พรานดงหรี่ผู้เฒ่ากั๋นเต้าเจ้าจะถาม ก็ไขกำงามบอกเล่าตั้งแต่เก๊าลำดับมา ว่าข้าแด่ต๋นมหาราชเจ้า ต๋นเป๋นเก๊าประจา อันดังอันตางดงนา ป่าไม้ไปหนใต้เวียงใจ๋ ก้อยเตียวไต่ผายพันธุ์ ถ้วน 7 วันเป๋นหมอก จักผดออกดอยผา มีนก มีนกนานาน้อยใหญ่ บินเลยไล่จอมกั๋น มีหลายพันเป๋นหมู่ นกยูง นกยูงอยู่เป๋นจุม กระถาบหุมกิ๋นเป่า นกกระสาปากแซว นกเก๊าแมวจับกิ่งไม้ นกน้อยหยะไล่เนืองนาน นกเขาขานฮ้องท้องสนั่นก้องดงรี ต้นไม้มีลายหยาด ออกดอกบ่ขาดสุดปี๋ กันทนีตลบป่า ส่งกลิ่นล่าหอมไก๋ ปาหื้อใจ๋จื้นจ๊อย หายต่ำก้อยมองผ่าน เกื้อเอื้องบานกาละเกต ดอกกะดอกพวงแสด ลายเหลืองจ๋ำปาเหลือง จ๋ำปาเหลืองสารปี มาลินีลายแหล่เต๋มจุแง่ดงดาน พรานใจ๋หาญห้าวหาญได้โอกาสใค่จะ หื้อหน่อปุทธาบุญใหญ่ ฮู้แจ้งไขว่ต๋ามมี ก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุ นางปภัสราเลี้ยงแม่ผูกถ้วนตี้สอง ก็บังคมสมเร็จเสด็จ นางปภัสราเลี้ยงแม่ ลำดับลำดาเถิงผูกตี้สอง จบปริปุณณังไป เรื่องราวในต๋อนนี้ พราน หลังจากตี้เตปาอาฮัก ได้แถลงเปตเป๋นกวาง มาล่นเล่นตัดสองหน้า แล้วก็นำปานำตางไปสู่ยังเถื่อนถ้ำตี้ตึงสองอยู่ พรานก็ตวยกวางไป พอใก้จะหมดแฮง กวางก็จอดยั้งหลอกล่อ จ๋นกระทั่งพรานได้ไปหันละ ไปเถิงยังเถื่อนถ้ำตี้สองนารีอยู่ ตี้แม่แมวอยู่ ได้ฮู้ได้หัน สองนารีผิวพรรณวรรณะ เปรียบประดุจจะดังเทพอัปสร พรานก็มากึ๊ดว่า โอ้ ใผมาอยู่ในถ้ำนี่ ใจ๋นึ่งก็สงสัยเปิ้นถ้าจะหลงตาง ปิ๊กบ่ได้ ก็เลยอาศัยอยู่ตี้นี่ ใจ๋นึ่งก็กึ๊ดว่าจะเป๋น นางยักษ์นางหยังมาแถลงกา แต่ผ่อไปผ่อมาคงบ่ใจ้ คงจะเป๋นผู้มีบุญ ผ่อกึ๊ดได้จาอี้ใจ๋ก็นึกแต่ว่า โอ้ พญาเจ้าเมืองโสมติราชเฮา เปิ้นยังบ่มีกู้บุญบารมี บ่มีภริยาเตื้อ ถ้าเฮาไปบอกข่าวว่าเฮามาปะสาวงามในป่านี้ ซึ่งเปรียบจะประดุจจะดั่งนางฟ้า แล้วก็ถ้าพระองค์ได้มาฮู้มาหัน มาเปิงใจ๋อี้ เฮาก็คงจะได้รับรางวัลเป๋นแน่แต๊ ในคืนนั้น พญาโสมติราชก็ฝัน ฝันเป๋นข้อ เป๋นข้อ เป๋นข้อ ห้าข้อตวยกั๋น ก็เดี๋ยววันต่อไปจะมาเล่าหื้อฟัง แล้วก็เอากำฝันนั้นไปอู้หื้อโหร โหรก็ตายต๋ำนายตวยตั๊กว่ากำฝันต้านนั้นบ่ได้เป๋นกำฝันฮ้อนฮ้ายเน่อ ต้านจะได้สัตว์สองตี๋น สัตว์สองตี๋นเป๋นหยังบ่ฮู้ มาแล้วจะได้ปบบุญญาบารมี จะมีกษัตริย์แว่นแคว้นต่างๆ มาศิโรราบถวายบรรณาก๋าร พอแหมวันนึ่งก็พรานมาเถิงพอดี พรานมาเถิงก็มากราบทูลมาแจ้ง พระองค์ก็เอาเรื่องราวตี้พรานมาแจ้ง ประกอบกับกำฝันมันคล้ายคลึงกั๋น ก็เลยหื้อรางวัลกับพราน หื้อรางวัลกับโหร แล้วก็จะได้ตั้งห้างจ๊างม้าไปตี้ป่าตี้ถ้ำ เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังกั๋นในผูกต่อไปเน่อ ผูกนี้โป่งวางไว้เต้าอี้ก่อน วันนี้ตุ๊ลุงขอขอบคุณทุกท่านตี้เป๋นก๋ำลังใจ๋ติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงตางไลฟ์สดก็ดี ตางสถานีวิทยุก็ดี เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง